누구도 본 적 없네. 그대만큼 두려움 되지마. 너와 함께 달려갈 거야. 힘이 들면 그대로 멈춰는 들려도 좋아. 이제 시작이란 말을 잊지 마. 내 처음을 거는 거야. 모든 순간을 위해. 넌 알다니 우리 삶의 습기가 없음을. 마지막에 일어서나 웃는 그날까지 먹히는 날에 내게 부딪자. 그리고 박수 출 이따가 여러분 소리 한번 질러주세요. 지금부터 내 것은 없는 거다. 살아가며 하고 싶은 일들과 해라. 평안했던 날만 많았었지. 힘이 들면 그대로 멈춰는 끌려도 좋아. 이제 시작이란 막말을 잊지 마. 내 처음을 거는 거야. 모든 순간을 위해. 넌 알다니 우리 삶의 연습이가 없음을. 마지막에 일어서나 웃는 그날까지 먹히는 안에 내게 부딪잖아. 반갑습니다. 안녕하세요. 안녕하세요. 이명철, 김민경. 우리는 원더스 원. 반갑습니다. 다시 한번 우리 정성 세계 사과 적주. 그래. 원래 더듬어요. 좀 더듬어요. 네. 오늘 정성 시켰더니 또 덥네. 세계 사과 축제를 진심으로 축하합니다. 반갑습니다. 저는 방금 이 노래 마지막 이 곡 한 곡 가지고 28년 동안 먹고 살고 있다가 요즘에 이제 이런 촬영하고 뭉쳐서 그래요? 아주 요즘 잘 나가고 있습니다. 28년 자랑이에요? 네, 28년째 이제. 그래요. 우리가 청성하고 딱 맞는 게 뭔지 아세요? 뭐예요? 청성하면 사과잖아? 그렇죠. 그죠? 사과인데 우리 빨갛죠? 우리가 컨셉 이래서 왔어요. 이래서 땅하니. 기분 좋아요. 너무 좋았어. 정말 많이 오셨어요. 저희들이 말이죠. 네네. 아까 그 대기하다 보니까 그래서 올 때 보니까 오늘 비가 너무 많이 왔다는 거야. 엄청 왔어요. 이 자리에 막 비가 푸르가 쏟아지고 여기가 물이 한 1m씩 찼대요. 그거 진짜 1m 차가지고 막 다 잠겨가지고 오늘 군청에서 막 군청 공무원님들 다 나오고. 맞아요. 아니 근데 왜 정말 군수님께서 직접 직접 혼자서 그냥 그렇게 다. 그래서 저기 빨간 옷 입고 어디 가셨어요? 군수님 자랑 좀 하려고 그랬더니 어디 가셨어? 어쨌든 우리 그 공무원분들하고 우리 군수님 진짜 수고 많으셨습니다. 오늘 너무 고생해서 저희들도 이 자리에 있습니다. 하여튼 박수들 한번 주세요. 그래 좋았습니다. 자, 그렇죠. 저희는요 앵콜이 안 나도 우리가 알아서 합니다. 여러분들 그냥 노래 하나 끝나면 어차피 할 거니까 가수는 노래 한 곡 끝나고 가는 가수 절대 없어요. 그죠? 그러니까 우리가 알아서 갈 테니까 노래만 끝났다! 앵콜을 외쳐주세요. 그럼요. 물도 빠졌겠다. 좋아요. 비도 그쳤겠다. 좋아요. 하겠습니다. 자, 요즘에 우리가 뜨는 노래 휴게소 보내드리겠습니다. 주세요. 아직. 그래요. 휴게소. 세상 사 피곤하면 쉬면 벌써
항상 불고 내가 그대만의 휴게소 인생길 막힐 때 휴게소 내게 달라질 때 휴게소 삐삐삐삐삐고 찌찌찌찌고 난 너의 휴게소 끌기 사랑할 땐 나의 아니면 우동 소리 붙여 나같은 긴박은 시로 신나게 놀다 가세요 휴게소 인생길 막힐 때 휴게소 내게 달라질 때 휴게소 삐삐삐삐삐고 찌찌찌찌고 난 너의 휴게소 내가 당신의 휴게소 아유, 그렇습니다. 예. 앵커. 예, 어차피 합니다. 어차피. 그래, 어차피예요? 그냥 보이셨네. 예. 아, 신세계 박정. 피크를 핑크이셨네. 아, 좋아요. 그쪽도 많이 아니요, 근데 저 개인적으로 네. 박지현한테는 참 고마워요. 네. 이병철이가 진짜 박지현이한테 맞아요. 얼굴만 잘생긴 게 노래 잘하지. 왜냐면요, 이 다음 노래가 인생 모인다인데 그 노래를 너무너무 잘하시더라고요. 박지현이 한마디 너무 잘해요. 그게 내 노래잖아, 내 노래. 네. 이병철이 노래. 그 노래는 원곡자입니다, 원곡자. 원곡자. 원곡자예요. 자, 이 노래 보내드리고 좋아. 우리가 알아서 앵콜송 할게요. 그래. 하나 더 하자. 아, 저기가 잘 안 보이네. 예. 자, 인생 보이나? 네, 나오세요. 네, 인생 보이나? 음악 주세요. 박천철, 박천철. 인생 뭐인 날 있어 즐겁게 사는 거야. 인생 뭐인 날 있어 신나게 사는 거야. 오래 지나간 사람 전쟁 같은 인생 모두 다 던져버려 던져봐야 이 순간 높은 길고 살면 최고인 거지. 인생 뭐인 날 있어 말로만 하지 말고 지금부터 찔러드는 거야. 하루하루를 위해 살다 보면 어둠은 사라지고 살랑살랑살랑 봄바람이 불어 웃음은 꽃핀다. 인생 뭐인 날 있어 즐겁게 사는 거야. 인생 뭐인 날 있어 신나게 사는 거야. 여러분 신나시면 그게 소리 한번 질러 주세요. 인생 뭐인 날 있어 즐겁게 사는 거야. 인생 뭐인 날 있어 신나게 사는 거야. 우리 좀만 크게 한번 소리 항상. 소리 좀만 크게 소리 항상. 인생 뭐인 날 있어 말로만 하지 말고
인생 모임 나서 신나게 사는 거야. 인생 모임 나. 자, 앵콜을 한번 박자를 맞춰서 준비 시작. 김민교가 28년 만에 처음 이렇게 흥분하네. 마지막 승부기 위해 이렇게 큰 화를 받은 적이 없어. 옛날에 28년 전에 헬기 타고 다녔다고 맨날 자랑. 그때는 헬기 타고 형은 못 탔어. 나는 오토바이 탔어요. 왜? 그래서 왜? 그게 알짜야. 고맙습니다. 야, 정말 좋습니다. 아니 우리 끝날 때까지. 네. 네? 아니 어떻게 윤경이 군수님은 왜 안 오시는 거예요? 네. 가신 거 아니죠? 네, 우리 윤경이 군수님 안 가셨어요? 안 가신 거예요? 그래요? 네, 고맙습니다. 예. 그래요. 자, 왔고요. 못 벗어. 자, 그럼 옷 벗고 어차피 아니 보니까요. 아니 그 박지원 아줌마에 앵콜 수업 나오면 박지원군한테 인생만 나 좀 다시 해달라 그래. 내가 우리보다 낫겠다. 그러니까 우리보다 낫지. 우리가 박지원 하니까 송가인 팬들이 그냥 가만히 송가인도 사랑해요. 사랑해요. 좋아요. 자 마지막으로 여러분들이 좋아하는 가수, 하여튼 좋아하는 곡으로 많이 했으니까 시간을 자리에서 일어나서 같이 한번 즐기시기 메들리 바라겠습니다. 28분짜리 준비했어요. 아니야. 그래서 다 잘랐어요. 자, 3분 28초짜리로 잘라버리겠습니다. 자, 주세요. 가자! 자, 일어서 주세요. 자, 신랑 일어나서. 그렇죠. 거기 좋아. 기록 좋아. 자, 분홍색도 좋아. 자, 자리 일어나세요. 여러분 크게 소리 질러주세요. 우리 박정 팬들, 우리 송가인 팬들, 저희의 친구들이 청소년들 크게 소리 함성! 하나, 둘, 셋, 넷! 막힌 정발이 가있어 거리에 나서라 오늘따라
위로 다시 여러분 요쪽만 크게 소리 함성 왠지 나는 놓칠 것 같은 예감 때문에 돌아오는 길이 난 무척 힘들다웠어. 고맙습니다. 여러분들 모두 계신 여러분 다 같이 머리에 하트. 여러분들 항상 건강하시고 항상 사랑하시고 가정에 좋은 일 일어나기를